Hi students, once again I come back with the second session of polynomials, and first I introduce myself. My name is Manikanta Prasanna Kumar and I have 2 years experience in teaching advanced mathematics. Okay, now I'll go to second session of polynomials, that is theorems. You have factor theorem and remainder theorem. Yes, these are very, very important. Before that, I'll start with these theorems with small examples with numbers. Okay, idendante meeku ee theorem ardham kavalante meeru already nechukunnattu first suppose numbers tho cheddam tarvata polynomials ki veldam. Okay, when I divide 15 with 2, that is 15 by 2, 2 ni yeah, sorry 15 ni 2 tho divide chesthe you will get how much? 2 7 40, and 1 is the remainder. Yes, antena. So here we can call 15 as a dividend. Dividend ante enti? Dividend means the number being divided by other number. Edaithe manam divide chestamo adi dividend ante. And that number 2 is called as a divisor. And 7 is called as quotient. And 1 is called as a remainder. Then, ipudu cheppandi. How I write down 15? 2 into 7 plus 1. Okay. That is, dividend is equal to product of divisor and quotient plus remainder. Then, ఇది ఓన్లీ 2 ఇంటూ 7 ప్లస్ 1 ఈక్వల్ 15 దీనికే కాదు. ఇఫ్ ఐ డివైడ్ 49 విత్ 4 ఆర్ 49 విత్ 5 అనుకుందాం, ఎంత అవుతుంది? 5 9 45 ప్లస్ బై 4. సో 4 ఈస్ ద రిమైండర్ అండ్ 9 ఈస్ ద క్వోషియం. ఓకే, నా అబ్జర్వ్ 50ని 5తో డివైడ్ చేయండి. 5 10 50, సో వాట్ ఈస్ ద రిమైండర్? 0. Yes or no? Remainder is on 0. ఎప్పుడైతే మనం ఒక నెంబర్ని ఇంకో నెంబర్తో డివైడ్ చేసేటప్పుడు రిమైండర్ 0 వస్తుందో అప్పుడు మనం ఈ డివైజర్ని ఏమంటాం? ఫ్యాక్టర్ అంట. అవును కదా? టెల్ మీ ద ఫ్యాక్టర్స్ ఆఫ్ 12 అంటే ఏం చెప్తారు ఫస్ట్? మీరు 2 3 4 6 అంటారు. అంతేనా? ఎందుకు? These numbers, when I divide the number 12 with these numbers, I'll get the remainder is how much? 0. Since the remainder is 0, we can call these numbers as factors of 12. Yes? So, ee concept anta chinnappudu meeru oka second class lo third class lo nerchukuntaru. Okay? Ide concept ni polynomials ki apply chesthe ela untundi anede maniki ee Euclidean division of polynomials. ఓకే, ఇప్పుడు నేను ముందు చెప్పింది యూక్లిడియన్ డివిజన్ ఆఫ్ నెంబర్స్, అండ్ దిస్ ఈజ్ యూక్లిడియన్ డివిజన్ ఆఫ్ పాలినోమియల్స్. వెన్ ఏ పాలినోమియల్ ఎఫ్ ఆఫ్ ఎక్స్ ఈజ్ డివైడెడ్ విత్ జీ ఆఫ్ ఎక్స్ అనదర్ పాలినోమియల్, ద కోషియంట్ ఈజ్ క్యూ ఆఫ్ ఎక్స్ అండ్ ద రిమైండర్ ఈజ్ ఆర్ ఆఫ్ ఎక్స్. దెన్ డెఫినెట్లీ ఐ కెన్ రైట్ ఎఫ్ ఆఫ్ ఎక్స్ యాజ్ జీ ఆఫ్ ఎక్స్ ఇంటూ క్యూ ఆఫ్ ఎక్స్, దట్ ఈస్ ప్రొడక్ట్ ఆఫ్ కోషియంట్ అండ్ ద డివైజర్ ప్లస్ రిమైండర్. Okay, so it is the Euclidean division of polynomials. Okay, so with this Euclidean division of polynomials, I can define remainder theorem. Remainder theorem enta important ante whether idi SSC kavachu DAO kavachu, ee remainder theorem factor theorem only 2 theorems nunche DAO loki 4 problems vastayi. 4 out of algebra lo 4 problems vastayi. ఓకే, చాలా చాలా ఇంపార్టెంట్. ఇఫ్ జీ ఆఫ్ ఎక్స్, దట్ ఈస్ ఇఫ్ డివైజర్ ఈజ్ ఎక్స్ మైనస్ ఆర్. ఎక్స్ మైనస్ ఆర్ మీన్స్ ఇట్ ఈస్ ఎ లీనియర్ పాలినోమియల్. లీనియర్ పాలినోమియల్ మీన్స్ ఇఫ్ ద పాలినోమియల్ హ్యాస్ డిగ్రీ 1, దెన్ ఇట్ ఈస్ కాల్డ్ యాజ్ లీనియర్ పాలినోమియల్. ఇఫ్ ద పాలినోమియల్ హ్యాస్ డిగ్రీ 2, దెన్ ద పాలినోమియల్ ఈస్ సెట్ టు బి హౌ మచ్? క్వాడ్రాటిక్ పాలినోమియల్. Okay, it is a quadratic polynomial.
Okay, so if the divisor is a linear polynomial and the remainder e, then the remainder is f of r. Okay, if the sum given function is or given expression is f of x and you are dividing with g of x, then the remainder is nothing but f of r. Ante ee x minus r undi kada, ee value edaithe undo idi meeru ichina expression lo x place lo r substitute chesthe meeku entha value ostundo ade remainder avutundi ani cheptunnam anamata. Adho unda remainder theorem. For suppose nenu example cheptanu meeku appudu clear ga artham avutundi. Okay, ఇది చూడండి. ఫైండ్ ద రిమైండర్ వెన్ 2x² - 5x - 1 / x - 3. ఈ 2x² - 5x - 1 అనేది డివిడెండ్. ఓకే, దీన్ని మనం దేంతో డివైడ్ చేస్తున్నాం? x - 3తో డివైడ్ చేస్తున్నాం. ఓకే, సో ఇట్ ఈస్ ఎఫ్ ఆఫ్ ఎక్స్ అండ్ జీ ఆఫ్ ఎక్స్, యూ హ్యావ్ టు ఫైండ్ అవుట్ ది రిమైండర్ ఆర్ ఆఫ్ ఎక్స్. ఓకే, సో నేను ఫస్ట్ దీన్ని నార్మల్ డివిజన్లో డివైడ్ చేసి రిమైండర్ ఫైండ్ అవుట్ చేస్తాను. అండ్ నెక్స్ట్ యూసింగ్ రిమైండర్ థీరం, హౌ కెన్ యూ ఫైండ్ అవుట్ ది రిమైండర్, దట్ ఈస్ ఇంపార్టెంట్. ఓకే, ఎక్స్ మైనస్ ఎలా ఫస్ట్ మనం ఇది అప్రోచ్ అవుతాం? ఫస్ట్ ఇయర్ ఎక్స్ స్క్వేర్ ఉంది, కోఫిషియంట్ ఎంత ఉంది? 2 ఉంది. సో ఎక్స్ నుంచి 2x² రావాలంటే ఎంత మల్టిప్లై చేయాలి మనం? 2x మల్టిప్లై చేయాలి. ఓకే, సో ఎక్స్ ఇంటూ 2x 2x² మైనస్ 3 × 2x మైనస్ 6x. ఓకే, సో ఏమవుతుంది ఇప్పుడు? ఇది మైనస్ అయిపోతుంది, ఇది ప్లస్ అవుతుంది. సో ఈ రెండు క్యాన్సిల్. మైనస్ 5x + 6x ఎంత అవుతుంది? ప్లస్ ఎక్స్ అండ్ ఇట్ ఈస్ -1. ఇక్కడ ఎక్స్ ఉంది, ఇక్కడ ఎక్స్ ఉంది. సో అంటే +1తో మల్టిప్లై చేస్తే సరిపోతుంది. ఎక్స్ మైనస్ 3 × +1 ఎంత? x - 3. ఎక్స్ మైనస్ ఎక్స్ క్యాన్సిల్, -1, ఇది ప్లస్ అవుతుంది కాబట్టి -1 + 3 2. ఓకే, సో వాట్ ఈస్ ద రిమైండర్? 2. సో ఆన్సర్ ఇస్. సో ఎగ్జామ్లో మనం ఇలా చేసుకుంటే చాలా టైం పడుతుంది. సో యాజ్ పర్ రిమైండర్ థీరం, ఇట్ ఈస్ ఎఫ్ ఆఫ్ ఎక్స్. ఓకే, అండ్ ఇట్ ఈస్ జీ ఆఫ్ ఎక్స్. జీ ఆఫ్ ఎక్స్ ఈజ్ ఈక్వల్ టు హౌ మచ్? ఎక్స్ మైనస్ ఆర్. హియర్ టెల్ మీ ద వాల్యూ ఆఫ్ ఆర్. 3 ఈజ్ ద వాల్యూ ఆఫ్ ఆర్. సో యూజింగ్ ద రిమైండర్ థీరం, వాట్ ఈస్ ద రిమైండర్? ఎఫ్ ఆఫ్ ఆర్ ఈస్ ద రిమైండర్, దట్ ఈస్ ఎఫ్ ఆఫ్ 3 ఈస్ ద రిమైండర్. ఎఫ్ ఆఫ్ ఎక్స్ ఈస్ 2x² - 5x - 1. సో ఎఫ్ ఆఫ్ 3 మీన్స్ ఇన్ ప్లేస్ ఆఫ్ ఎక్స్ సబ్స్టిట్యూట్ ఎక్స్ ఈజ్ ఈక్వల్ టు 3. సో 2 × 3² - 5 × 3 - 1. సో దట్ ఈస్ 2 9s are 18 - 5 × 3 = 15. -1 18 - 16 how much 2. So you will get the same value with normal division or remainder theorem. So how do you apply the remainder theorem? When you have a polynomial f of x and there is a g of x, x minus r, if I divide f of x with g of x, then the remainder is f of r. Clear? Please remember, the g of x, the divisor, should be a linear polynomial. Here, when you have a quadratic polynomial, first factorize that quadratic polynomial into two linear polynomials. Okay, next question. Yes, 2x - 1 is a linear polynomial or not? Yes. Okay, but it is not in the form of x minus r. Antena x minus r ante confirm x coefficient ent undali? 1 undali. So 2x - 1 e undi, alla ledu. So andavalla em cheyali? x - 1/2. ఓకే, నేను 2 కామన్ తీసేసాను అనుకో. ఓకే, x - 1/2 ఇది పాలినోమియల్ అవుతుంది, లీనియర్ పాలినోమియల్. ఇప్పుడు ఆర్ వాల్యూ ఎంత? 1/2. ఓకే, ఎఫ్ ఆఫ్ ఎక్స్ ఉంది, మీరు ఏం చేస్తున్నారు? లీనియర్ పాలినోమియల్తో డివైడ్ చేస్తున్నారు. యూ హ్యావ్ టు ఫైండ్ అవుట్ ది రిమైండర్. సో ఎఫ్ ఆఫ్ 1/2 ఫైండ్ అవుట్ చేస్తే సరిపోదు. ఓకే, ఎఫ్ ఆఫ్ 1/2 ఎంత? 2 × 1/2² - 3 × 1/2. +5. Yes, 2 × 1/2² 2 × 1/4 - 1/2 -3 × 1/2 -2/2 - 1 +5. So how much it is? 4. So the remainder is how much? 4 is the answer. So it is remainder theorem. So what is factor theorem? Nen already inda cheppinappude number cheppinappude factor avvalante em cheppam? Remainder 0 avvali. That's why this f of r is equal to 0, then definitely
the factor edaithe linear polynomial undo x minus r it should be factor for f of x factor anna root anna okate find the roots of f of x anna find the factors of f of x anna okate okay kani major difference endante root ante ee r r anedi root antam x minus r ni factor anta that is the main thing okay small difference between factor ki root ki ante if 2 is the root ante if x minus 2 is factor an artham okay 2 anedi root anna x minus 2 factor anna okate clear factor theorem examples chudam minus 4 is root of some polynomial okay polynomial then find a minus 4 ane deeniki root ante the given expression or polynomial f of minus 4 is equal to 0 okay f of minus 4 is 0 f of minus 4 0 ante minus 4 substitute cheyandi sarpod minus 4 whole to the power of 4 that is 256 a into x cube minus 4 whole cube minus 4 whole cube ante enta 64 into a minus 64 a minus 19 into minus 4 whole square 19 into 16 that is 304 minus 46 into minus 4 minus 46 into minus 4 ante plus 184 plus 120 is equal to 0 avutundi bro minus 64 adil potunte 64a equal to 256 entha na 184 plus 120 304 cancel so what is the value of a 4 clear so these are the main theorems in polynomials so now the next thing is previous questions so nenu prathi concept cheppaka previous questions anevi discuss chestanu avi dao lo unte dao lo ni left ssc lo unte ssc or group 1 lo unte group 1 group 1 lo previous questions mana discuss cheyalem endukante idi recent ga ippudu pettame kabatti aa questions evana net lo unte I can otherwise I can definitely solve the previous questions of dao and ssc ఈ సెషన్లో మాత్రం ఐ డిస్కస్ ఓన్లీ డిఏఓ బికాస్ డిఏఓలో ఉన్నవి ఎస్ఎస్సిలో ఉన్నవి సేమ్ మోడల్స్ కాబట్టి నేను మళ్ళీ పర్టికులర్గా ఎస్ఎస్సి పెట్టలేను ఓకే సో ఇట్ ఈస్ ఆల్రెడీ ఆస్క్డ్ ఇన్ డిఏఓ ఆఫ్ 2011లో ఇచ్చిన క్వశ్చన్ ఇది సేమ్ క్వశ్చన్ నేనేం మార్చిన కూడా లేదు ఆప్షన్స్ ఏంటి ఎక్స్ క్యూ ప్లస్ ఎంఎక్స్ మైనస్ 12 ఈజ్ ఎగ్జాక్ట్లీ డివిజిబుల్ ఈజ్ నథింగ్ బట్ ఇట్ ఈస్ ఫ్యాక్టర్ ఓకే ఎక్స్ మైనస్ 3 ఈజ్ ఫ్యాక్టర్ ఆఫ్ దీస్ సో దెన్ ఫైనల్లో వాల్యూ ఆఫ్ ఎం x minus 3 factor means definitely f of 3 equal to how much 0 so substitute 3 in the given polynomial 3 cube that is 27 plus 3m minus 12 equal to 0 okay 27 minus 12 how much 15 so 3m equal to how much minus 15 so what is the value of m minus 5 so answer is second option okay. So next one second observe the models how he was asking x cube minus 6x square plus x ax plus b is exactly divisible by x square minus 3x plus 2 observe this it is a quadratic polynomial because the degree is 2 it is not a linear polynomial mari ipudu em chestaru how please observe ఇలా ఉండేటప్పుడు మనం ఏం చేస్తామంటే ఫస్ట్ ఫ్యాక్టరైజ్ దిస్ క్వడ్రాటిక్ పాలినామిల్ ఇంటూ లీనియర్ పాలినామిల్ ఎక్స్ స్క్వేర్ మైనస్ 3x ప్లస్ 2 వాట్ ఆర్ ద ఫ్యాక్టర్స్ ఎక్స్ మైనస్ 1 ఇంటూ ఎక్స్ మైనస్ 2 ఇన్ క్వడ్రాటిక్ ఈక్వేషన్స్ కాన్సెప్ట్ ఐ విల్ టెల్ యూ హౌ టు ఫ్యాక్టరైజ్ ఎ క్వడ్రాటిక్ పాలినామియల్ ఓకే చాలామంది తెలిసే ఉంటుంది తెలిసిన వాళ్ళు ఓకే తెలియని వాళ్ళు మళ్ళీ క్వడ్రాటిక్ ఈక్వేషన్స్ వీడియో ఒకసారి చూడండి ఎక్స్ మైనస్ 1 అండ్ ఎక్స్ మైనస్ 2 ఆర్ ఫ్యాక్టర్స్ if x minus 1 and x minus 2 are factors for x square plus 3x plus 2 then definitely they are factors for the given polynomials also yes ipudu 84 ki 6 tho
డివైడ్ చేసినప్పుడు జీరో వస్తుంది అంటే డెఫినెట్లీ సిక్స్కి ఉన్న ఫ్యాక్టర్స్ కూడా 84 ఫ్యాక్టర్ అవుతుంది, అంతేనా? 84 ఫ్యాక్టర్ సిక్స్ అంటే సిక్స్ ఫ్యాక్టర్స్ కూడా 84 ఫ్యాక్టర్సే. ఎస్, ఓకే. సో ఎక్స్ మైనస్ వన్, ఎక్స్ మైనస్ టూ ఆర్ ఫ్యాక్టర్స్. సో నౌ ఎక్స్ మైనస్ వన్ ఈజ్ అ లీనియర్ పాలినోమియల్, ఎక్స్ మైనస్ టూ ఈజ్ ఆల్సో లీనియర్ పాలినోమియల్. సో నౌ ఐ సాల్వ్ ఎక్స్ మైనస్ వన్, దట్ ఈజ్ ఎఫ్ ఆఫ్ వన్ ఈజ్ జీరో అండ్ ఎఫ్ ఆఫ్ టూ ఈజ్ ఆల్సో జీరో. సో ఇచ్చిన ఎఫ్ ఆఫ్ ఎక్స్లో సబ్స్టిట్యూట్ చేయండి. వన్ సబ్స్టిట్యూట్ చేస్తే ఉంది, వన్ మైనస్ సిక్స్ ప్లస్ ఏ ప్లస్ బి, వన్ మైనస్ సిక్స్ ప్లస్ ఏ ప్లస్ బి ఈక్వల్ టు జీరో. వాట్ ఈస్ ద వాల్యూ ఆఫ్ ఏ ప్లస్ బి? ఫైవ్. ఏ ప్లస్ బి ఫైవ్ ఎక్కడుందో అక్కడ ఉంటే చాలు, మళ్ళీ ఎఫ్ ఆఫ్ టూ సబ్స్టిట్యూట్ చేయగలరు మీరు. ఏ ప్లస్ బి ఫైవ్ ఉండాలి. ఏ ప్లస్ బి ఫైవ్ ఎక్కడ? ఓన్లీ ఫోర్త్ ఆప్షన్. సో ఆన్సర్ ఇస్ ఫోర్త్. ఫైండ్ ద క్వాడ్రాటిక్ పాలినోమియల్ విచ్ వెన్ డివైడెడ్ బై ఎక్స్ మైనస్ వన్, ఎక్స్ మైనస్ టూ, ఎక్స్ మైనస్ త్రీ లీవ్స్ రిమైండర్ 11, 12, 37. ఓకే, సో అంటే ఎఫ్ ఆఫ్ వన్ ఎంత? మీరు ఎఫ్ ఆఫ్ ఎక్స్ ఫైండ్ అవుట్ చేయాలి. ఎఫ్ ఆఫ్ వన్ ఈజ్ 11 అండ్ ఎఫ్ ఆఫ్ టూ ఈజ్ 22 అండ్ ఎఫ్ ఆఫ్ త్రీ ఈజ్ 37. నేను వన్ సబ్స్టిట్యూట్ చేస్తే 11 రావాలి. ఆప్షన్లు చూడండి, 2 + 4 + 5 = 11, 4 + 5 + 2 = 11, 2 + 5 + 4 = 11, 5 + 2 + 4 = 11. సో ఆల్ ద ఆప్షన్ సాటిస్ఫైస్ దిస్ ఫస్ట్ కండిషన్. నౌ అబ్జర్వ్ దిస్ సెకండ్ కండిషన్. ఎఫ్ ఆఫ్ టూ ఈజ్ 22. 2 × 2² 2 × 2² అంటే 8 + 4 × 2 = 8, 16. 16 + 5 = 21, ఇది కాదు. 4 × 4 = 16 + 10 + 2 = 28, ఇది కాదు. 2x² + 5x + 4 కదా, 2 × 2² = 8 + 10, 18 + 4 = 22. సో ఆప్షన్ ఇస్ సే థర్డ్ ఆప్షన్. యూ కెనాట్ గో టు దిస్ ఆప్షన్, ఎందుకంటే ఇది కూడా తెలిసిపోయింది కదా, 5 × 4 = 20, 20 + 4 = 24 + 4 = 28 అయిపోతుంది. సో 22, దట్ ఈస్ ఓన్లీ థర్డ్ ఆప్షన్. మీరు ఇంక ఈ థర్డ్ది అబ్జర్వ్ చేయక్కర్లేదు, ఎందుకంటే ఇది అయిందంటే కన్ఫర్మ్ ఇది కన్ఫర్మ్ అయ్యే ఉంటుంది చూడండి కావాలంటే. ఓకే, అండ్ నౌ ద లాస్ట్ వన్. ఇఫ్ ద రిమైండర్ అబ్టైన్డ్ బై డివైడింగ్ దీస్ బై ఎక్స్ మైనస్ వన్ ఈజ్ 2, రిమైండర్ ఇచ్చేశాడు, ఎక్స్ రిమైండర్ ఎంత ఇచ్చాడు? 2 ఇచ్చాడు, అంటే ఎఫ్ ఆఫ్ ఆర్ ఈజ్ 2. వాట్ ఈస్ ద వాల్యూ ఆఫ్ ఆర్? 1. ఎఫ్ ఆఫ్ 1 ఈజ్ 2. సో 1 − 3 + 7 + k = 2. సో వాట్ ఈస్ ద వాల్యూ ఆఫ్ k? 7 + 1 = 8, 8 − 3 = 5, 5 goes to that side, 2 − 5, దట్ ఈస్ −3. సో వాట్ ఈస్ ద వాల్యూ ఆఫ్ k? −3. క్లియర్? సో ప్లీజ్ రిమెంబర్, ఫర్ DAO రిమైండర్ థీరం అండ్ ఫ్యాక్టర్ థీరం ఆర్ వెరీ వెరీ ఇంపార్టెంట్. ఫర్ SSC డిగ్రీ కాన్సెప్ట్ అండ్ ఇండిపెండెంట్ వేరియబుల్స్ కాన్సెప్ట్ అండ్ రిమైండర్ థీరం అండ్ ఫ్యాక్టర్ థీరం ఆర్ వెరీ వెరీ ఇంపార్టెంట్. క్లియర్? సో విత్ దిస్ ఐ కెన్ కంక్లూడ్ దిస్ వీడియో, అండ్ ప్లీజ్ ప్రిపేర్ ఆల్ దీస్ క్వశ్చన్స్ వన్స్ అగైన్, అండ్ థ్యాంక్ యూ వెరీ మచ్. In the next video, I'll start quadratic equations, okay? And after that, I'll start quadratic inequalities, okay? Thank you very much.